ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మనం వచ్చేసి టాప్ లోడ్ వాషింగ్ మిషన్లో ఫ్లోరింగ్ జామ్ అయింది. వాటర్ అసలు బయటికి వెళ్ళలేదు. ఇక్కడ చూస్తారు కదా, పైప్లో అంతా ఫ్లోరింగ్ ఎట్లా ఉందో ఒక తట్టుకుంది అడ్డంగా. ఇప్పుడు అన్న వెనకాల పాటిప్పేసి క్లీన్ చేస్తుండు. స్క్రూ డ్రైవర్తో ముందు కంటిన్యూ చూస్తురా, అవి అందులో నుంచి అంతా బయటికి వెళ్ళిపోతుంది పైపులో నుంచి. ఈ వాషింగ్ మిషన్ తెచ్చి మేము 6 years అవుతుంది. ఎప్పుడు క్లీన్ చేయాలన్నమాట మేము. చూడండి ఫ్రెండ్స్, ఈ క్యాప్ తీస్తుండ్రు. ఇక ఇందులో కూడా ఉంది. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి మీ ఫ్రెండ్స్ అందరికీ. నీళ్ళైతే పోసినాము, ఇదంతా బయటికి వెళ్ళిపోతుంది డస్ట్. మనం వాషింగ్ మిషన్లో ఇట్లా జామ్ అయినప్పుడు బట్టలకు రిటర్న్ వచ్చేసింది అనమాట. అది వెనకాల నుంచి వస్తుంది చూడండి, పైపులో నుంచి. మీకు కూడా ఉపయోగపడుతుంది. మీరు కూడా చూసి ఇట్లా క్లీన్ చేసుకుంటే ఎప్పుడైనా మీకు కూడా జామ్ అవుతుందని వీడియో పెడుతున్నా. అందరికీ షేర్ చేయండి, అందరికీ ఉపయోగపడుతుంది ఈ వీడియో. ఎంత ఫ్లోరింగ్ వెళ్తుందో చూడండి. బోర్ వాటర్ కదా, ఫ్లోరింగ్ జామ్ అయిందంతా. ఇది వచ్చేసి టీపాన, లోపల ఈ నట్టుని తీస్తుండ అన్న. అన్ని వీడియోస్ చూడండి ఫ్రెండ్స్, మంచి మంచి వీడియోలు నేను చేస్తున్నా. సబ్స్క్రైబ్ చేసుకోండి. మూత ఎంతసేపటికి వెళ్ళకపోతే స్క్రూ డ్రైవర్తో తీసింది. చూసారు కదా ఫ్రెండ్స్, ఎంత ఫ్లోరింగ్ జామ్ అయిందో. అంతా పాకురు అంతా, నాచు అదంతా జామ్ అయిపోయింది ఇందులో. ఇప్పుడు వచ్చేసి యాసిడ్ పోస్తుంది అందులో. మీరు చేసేటప్పుడు జాగ్రత్తగా చేతులు. ఇగో వెనకాల ఈ పైప్ నుంచి వస్తుంది, చూస్తారు కదా.
బ్రష్ తీసుకొని చిన్న బ్రష్తోని ఇట్లా క్లీన్ చేస్తుండు. వాటర్ పోస్తే ఎట్లా వస్తుంది చూడండి ఫ్లోరిన్ అంతా. వెనకాల పైప్ని కటింగ్ ప్లేట్తో ఇట్లా కొడుతుంటాగు ఎట్లా పడుతుంది అంతా ఫ్లోరిన్. మేము వాటర్ పోస్తూనే ఉన్నాము, ఫ్లోరిన్ వెళ్తూనే ఉంది, మస్తు జామ్ అయింది. చిన్న చీపురు పుల్లనన్నా సన్న ఇట్లా వైర్ లాంటిది ఏదైనా తీసుకొని ఇట్లా పైపులో క్లీన్ చేసుకోవాలి. ఆ పెచ్చుల్లాగా పట్టుకున్న ఫ్లోరిన్ అంతా బయటికి వెళ్ళొస్తుంది. మనం ఫస్ట్ యాసిడ్ పోసినాం కదా, యాసిడ్ పోసిన వెంటనే చేతులతోని క్లీన్ చేయొద్దు. బ్రష్తోని క్లీన్ చేసిన తర్వాత వాటర్ పోసి మళ్ళీ మనము క్లీన్ చేసుకోవాలన్నమాట. ఇది వచ్చి ఈ లప్పంది టైల్స్లలో పెట్టిరు వాళ్ళు, అది ఉండే మా ఇంట్లో. దాన్ని ఏమంటారు, దాని పేరు నాకు తెలియదు, తెలిస్తే కానీ మీరు కామెంట్ చేయండి. దాంతో కూడా క్లీన్ చేసినాం అనమాట. ఇక్కడ వచ్చి ఇది ఈ చక్రం ఉంది కదా, ఈ చక్రాన్ని కూడా యాసిడ్ వేసి నానబెడుతుండు. జాగ్రత్తగా దూరం ఉండి చేసుకోవాలన్నమాట ఇవన్నీ. దీన్ని కూడా బ్రష్తో క్లీన్ చేస్తారు. మొత్తం నాచు ఫ్లోరిన్ అంతా జామ్ అయిపోయింది ఇందులో. ఎట్లా వెళ్తారు చూస్తారు కదా. ఇట్లా నీళ్ళు పోసి నీట్గా కడుక్కోవాలి. ఇప్పుడు ఎంత నీట్గా అయింది చూడండి.
దీన్ని టీ పాన అంటారంట. ఈ నట్టు ఉంటుంది మధ్యలో, ఆ నట్టుని టైట్గా ఫిట్ చేస్తుండే అన్న, చక్రం నట్టు. ఇది వచ్చేసి పైప్ దగ్గర డ్రైన్ వాటర్ పోయేది, మనం ఆఫ్ ఆన్ చేస్తాం కదా, అది ఈ పట్టీకి పెట్టేసి ఉందన్నమాట. దాన్ని కూడా పెట్టేసాం చూడండి. ఈ క్యాప్ నేను ముందు తీయలేదు, ఈ క్యాప్ తీసి అన్న అదంతా పైప్ దగ్గర క్లీన్ చేసిండు. ఇప్పుడు చూడండి, ఇది నాకు ఐడియా వచ్చింది, ఈ వీడియో కూడా మీకు పెడితే ఉపయోగపడుతుందని. ఫస్ట్ అనుకోలేదు నేను వీడియో తీద్దామని, మధ్యలో ఆలోచన వచ్చింది, తీసిన. అందరు సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్. ఈ వీడియో మీకు ఉపయోగపడుతుందని నేను అనుకుంటున్నాను. నా వీడియోస్ అన్నీ చూడండి. మై హోమ్ మై లైఫ్ తెలుగు ఛానల్. ఇప్పుడే వెంటనే సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్. అన్నీ మీకు ఉపయోగపడే వీడియోసే పెడుతుంటాను. బాయ్.